วัสดีค่ะ สวัสดีค่ะ สวัสดีผู้ที่กำลังรับชมช่องของตุ๊กตาไก่ทองนะตอนนี้นะคะพี่น้อง คิดฮอดกันแน่บ่น้อค่ะพี่น้องค่ะ บ่ได้ถ่ายคลิปโดนแล้วนะคะ มื้อนี้นะคะ จะมาแถลงข่าวนะคะ จะได้อำลานะคะ จะได้อำลาจากตำแหน่งแม่ป้าแล้วนะคะพี่น้องค่ะ เพราะว่ามื้ออื่นนี้เพิ่นสิลำเรื่องใหม่นะคะเนาะพี่น้องเนาะ เฮาจะไปถามพระเอกโบว์ วัชรากันนะคะว่าเพิ่นสิคิดฮอดข่อยบ่ เพราะว่าเรื่องต่อไปบ่ได้ออกฉากนำกันแล้วนะคะ บ่ได้อยู่นำกันแล้วนะคะ กินมาก่อนพี่น้องเอ้ย เป็นจั่งซั้น พระเอกโบว์ วัชรานะคะ แจ้งงามบ่นี่ แจ้งงามตัวเนาะ ไฟสวยบักคัก สวัสดีพี่น้องครับ ว่าจั่งใดน้อ เอา วันนี้จะได้อำลาตำแหน่งแม่ป้าแล้วนะคะ สิเป็นหยังบัด เอา เพิ่นสิลำเรื่องใหม่แล้วเด้ เป็นนางเอกติบัดนี้ เรื่องนี้เป็นป้า เรื่องต่อไปเป็นน้องเขา น้องผู้ใด น้องนางเอก เนี่ย น้องนางเอกแต้วนะคะ เอา เล่นจั่งใดมาหนุ่มลงหนุ่มลงมาได้ เล่นจั่งใดคือเฒ่าขึ้นเฒ่าขึ้น น้องนางเอกแต้วนะจ๊ะนี่ ตุ๊บตับคือเล่นบทน้อยลง อ้ายคือเล่นบทเฒ่าขึ้นเนี่ย เอา เป็นพ่อพญาได้พี่น้องต่อไป อย่าว่าพญาเถาะ พ่อซื่อๆ ก็ได้ดอก เอา กับพ่อพญาตัวนอดินกระดอกนะครับพี่น้อง เรื่องนี้ก็ขอบคุณคือกันได้พี่น้องค่ะ มื้อนี้สงสัยเป็นคิดฮอดผาเลี้ยงบ่จัก ก็เลยลำเป็นลาลาบ่หันพี่น้อยว่า เออ คิดฮอดผาเลี้ยงสิได้อำลาก็เลยลำลาจักหน่อยมื้อนี้ เรื่องนี้นางเอกแต้วออก คิดฮอดว่าเฮาก็สิได้แบบบ่ได้พ้อหมู่ในฉากคือเก่าแล้ว บ่ได้พ้อ เออ บ่ได้พ้อตุ๊บตับแล้ว มื้อเราก็สิไปแล้วเด้พี่น้องตุ๊บตับนั่น ไปไส บ่ทันได้ลงเด้ บ่ทันได้ลงเด้ เอา เขาก็ว่าสิลง อยู่ก่อน งวดรถเหลืออีก 70 งวดพุ้นน่ะ เรื่องนี้นางเอกแต้วออกเดิมนะครับพี่น้อง แต่ว่าเรื่องต่อไปเพิ่นออกฉากสองนะคะ ก็ติดตามนะคะ นางเอกแจนก็ออกตะเวนคือเก่าค่ะพี่น้อง เรื่องต่อไป โอ้ย ออกตะเวนคือเก่าคือเดิมค่ะ เอามาใบพัด ใครจะได้ จะได้เงินของเงิน ใครจะได้รับบทอะไรรอติดตามนะคะ จะไม่บอกนะคะ เออ ใครจะได้รับบทอะไรรอติดตามนะคะ อุ้ย นางเอกแจนใส่ชุดนี้ขึ้นมากเลยอ่ะ ขึ้นเลยใช่ไหม เออ หมายถึงชุด ขึ้นไฟเลย เออ เราก็สิได้ออกจากแรกได้พี่น้อง บัดนี้เป็นพ่อแล้ว ขอบคุณเรื่องนี้คือกันได้ที่เฮาได้สนิทชิดเสียกันนะ สนิทอยู่บ่ สนิทยอแบบเติบหนึ่ง ผมมันคือกบเนี่ย ก็สนิทว่าสนิทพี่น้อง คิดฮอดอยู่ คิดฮอดผาเลี้ยงให้เด้อพี่น้องเด้อ คิดฮอดผาเลี้ยงลูกน้อย ผาหลวงเด้อ เรื่องนี้พระเอกโบออกเบิดคืน แม่น แต่ว่ามีแต่ฉากผ่านเด้อพี่น้อง บ่ค่อยได้ยืนเต้ยปานใดเด้ บ่ได้เอาเงินก็บ่ได้เอา หมู่บ้านนี่ เอาเพิ่นหมู่บ้านก่อนพี่น้อง มีโจรหมู่บ้านนี่ โจร มีโจรในฉาก แม่เราเอานม เอาขวดนมกับเงิน 40 บาทให้ แต่ว่าถือมาให้ฮอดโบแล้วเหลือแต่ขวดนม เงินเสีย เอ้า หลานน้อยใช้เงินบ่เป็นเนาะ ก็เลย ผู้ใดเอาไปบัด ก็เลยเก็บไว้ให้ ก็เลยเอาแต่ขวดนมน่ะให้หลาน โอ้ แม่ป้าก็เลยเอาติ แม่ แม่ป้าไปซื้อหยังบัดนี้ แม่ป้าก็เอาไปแต่นี่ล่ะให้หลานอยู่เต็นท์นั่นล่ะ คนละคนดอก หลานผู้นั้น หลานผู้นั้นมันใช้เงินเป็นอยู่บ่ ใช้เป็นแล้วเนาะ ยังเก่งบ่ เออ คิดฮอดดวงเดือนนำเด้อจ้าพี่น้องจ้า คิดฮอดดวงเดือนนำเด้อพี่น้อง มื้อสิเป็นดวงหยังบัดนี้ ดวงตะเวนนะ เออ ดวงดับ พรุ่งนี้พี่หน่อยก็จะได้ออกฉากแรกเหมือนเดิมนะ เมียได้ มื้ออื่นพี่หน่อยรับบทเป็นศรีภรรยาของพระเอกโบนะจ๊ะ ศรีภรรยา เออ ศรีภรรยาฮักอยู่ จะมาฮักเดี๋ยวไหน แต่ว่าไล่เขาหนี เออ เอารอเบิ่งรอติดตาม โอ้ย ซ้ำนี่คนก็รู้แล้วว่ารับบทใดเขาว่า บอกเพิ่นแล้ว เออ แต่ว่าเรื่องนี้พระเอกโบออกสองฉาก แต่ว่าได้ยืนเต้ยทั้งสองฉากนะจ๊ะ พี่น้องมากอะ ท่าน พี่น้องมากกับท่าน โอ้ย บ่ผิดดอกค่ะ เบอร์นี้แล้ว แม่น บ่ ตั้งแต่ลำมาถือว่าเป็นการแบบ ตั้งแต่บทผาเลี้ยงมาก็ถือว่าเป็นครั้งแรกที่ได้ลำเรื่องต่อกลอนทำนองขอนแก่น แล้วก็ถือว่ามาเรียนรู้เป็น บทหลัก บทใหญ่เนาะ ตำราบทแรก ตำราแรกในการฝึกเรียนฝึกลำเลยเด้พี่น้อง เออ บทผาเลี้ยงนี่ แล้วก็ได้ยืนบนเวทีระเบียบ ถือว่าเป็นอัน ข้อยมักกลอนนี่ ข้อยมักกลอนนี่ ขึ้นแล้ววันได้หินปี โอ้ย หมุนปีน โอ้ติ ได้ยินว่าหินปีพะนะ เดี๋ยวช่องนี้เดือดปีน เนาะ ว่าอยู่ คันนอกกล้องว่าอยู่ พี่น้อง อันหัดเรียนไปเรื่อยแหละ ทุกบทบาทก็ได้ บ่ว่าสิเป็นบทลูกบทพ่อ ก็สิฝึกไปนำเพิ่นนี่ล่ะ ให้เพิ่นเบิ่งเอา ซุมพี่น้อย ซุมแม่ยิ้ม จ้า เป็นครูให้แต่ละเรื่องแต่ละฉากนี่ล่ะ ลงมากับเพิ่นก็สิได้ปรับให้ว่าอันใดถืกบ่ถืกแน่ ก็สิได้เรียนรู้ไป ฝากพี่น้องเป็นกำลังใจเด้อพี่น้องเด้อ บ่ว่าสิเป็นบทผาเลี้ยงหรือว่าบทเศรษฐีบุญเต็ม เรื่องต่อไปตุ๊บตับมีกลอนลำเด้อ มา มีกลอนลำนะจ๊ะ อย่ามาบอกเพิ่นได้ เพิ่นสิฮู้ก่อนหั่น โอ้ยล่ะพี่เอ้ย ขอโทษจ้ะ ขอโทษจ้ะ ในฉากเพิ่นเว้า ครับ อ่ะพี่น้อง เอาไว้ส่ำนี้ซะก่อนเนาะพี่น้องเนาะ เจอ